เมตต๋าเดินตาง ต๋อนนี้ก็ก่ำลังเคลียร์พื้นตี้ อยากจะหื้อหนุ่มๆ จ้วยกั๋น สนธิก๋ำลังกั๋นเน่อ สนธิก๋ำลังตี้ก่ำลัง ต๋อนนี้ก่ำลังโยกย้ายนั่งร้านเนาะ นั่งร้านไม้ซางกำสังกะ เกือบแล้วแล้วลูกเนี่ย โอ้ เอากั๋นแต๊ ชุดขาวเฮาเอากั๋นแต๊ ระวังหัวเน่อ ระวังหัวพ่อง อย่าลืม อย่าประมาทสัมผัสตี้หก อี่แม่จ้วยกั๋นได้ในแม่นี่ไก๋ๆ ตังบริเวณตังหน้าตี้ก็ โอ้ อี่แม่ก็บ่หนีห่างไปไหนเน่อ บ่ได้ไปตี้ไหน ตุ๊ลุงข้าวก็กิ๋นแล้ว ข้าวเปิ้นก็เลี้ยงเถิงสามคาบ ก็เดี๋ยวจะฟังเตสน์อยู่ เออ ดีแม่เนาะ อยู่ตวยกั๋นเป๋นกู้เป๋นกีมกั๋นกาเนาะ แล้วก็ตังลุ่มตังนอกนี้ก็ขอบคุณตังลูกเณรโดยได้เคลียร์พื้นตี้ ได้เป๋นไม้กวาดกวาดกั๋นไป บ่าเดี่ยวนี้ 70 เปอร์เซ็นต์ ตุ๊ลุงแก้วว่า เหลือแหม 30 เปอร์เซ็นต์ ม่อมแจ้ในวันนี้ยอดปารมี โต้รุ่ง ซึ่งต๋อนนี้ตรวจตราความดูแลความเรียบร้อย ตังบนนั้นก็ตังปี้อ้ายต๋ายหัวเฮาเนาะ ตังป้อสลา เปิ้นก่ำลังโยกย้ายไม้ซางไม้ไผ่ ฮะ เออ โน้นกั๋นหลายอยู่กะ บ่ไปล้าหัวกั๋นกะ แม่น แม่น โอ้ กึ๊ดยำมาฮอดคนตะกี้เนี่ย บ่มีตี้ซอนตี๋นสุมา แล้วคนตะกี้ไปไหนหมดเลยเนี่ย เออ ห่างลึ้ง ตุ๊ลุงทอนว่า ปวดตัว เอ๊ะ สักเดือนนี่หยอม เดี๋ยวเปิ้นว่าน่ะ ฉะนั้นก็ศรัทธาญาติโยมเนี่ย งานลุล่วงไปด้วยดี อาศัยตุ๊ปี้เณรน้องเฮาเนี่ยดู จ้วยกั๋น ตุ๊ลุงทอนนี่เอาแผวยกแผวอันนี้บ่น่ะ ขันแก้วตังสาม แล้วก็เปิ้นหั้นเนาะ แต่ว่าราตรีนี้ยังยาวไก๋นะ เฮา ฮะ เออ ได้ก่ะ ได้ก่ะ รื้อเลยปี้ มีอย่างละนะ เก็บเลย แล้วก็เอาจ้วยตุ๊ลุงทอนกำเน่อ จะได้โยกย้ายพระประจำวันเกิดขึ้นบนวิหาร วันพูกนี้มีใผนะ เอายามตี๋เหล็กยามเมื่อฮ้อนเนี่ย พูกนี้ผมอยู่ คืนผมอยู่ดู อย่าปิ๊กแล้วกับตุ๊ลุงแก้วแยกทางเลย เออ จะไปนอนห้องใหม่ โอ้ย ก่ำลังหลับดี นอนมัดจ๋ำไปคืนนึ่ง โอ้ ฮะ จ้วยกั๋น โอ้ ตุ๊ปี้หนุ่มเปิ้นอยู่ปู๊นน่ะดู เปิ้นยังมาจ้วย เปิ้นอยู่ฝ่ายหินว่าดูทีมงาน เออ สายเข้าเน่อ ตุ๊ลุง เดี๋ยวถามมันก่อน เจริญปอน โหล เจริญปอน เออ ได้ยินแล้ว ได้ยินแล้ว เออ ฮะ งานศพเรายาว ครับ มันติดนะ วันตี้ 29 นะ อ๋อ อันเปิ้นมีงานวัดเหล่ายาวไต่เนาะ งานศพ งานศพ ฮะ งานศพ โอ้ งานเข้าดำมา วันตี้ 29 29 เนาะ 29 เดี๋ยวพูดเรื่อง อ๋อ ครับ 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 แต่ก็อุกกันหลังไมค์นะ อัน โอเคครับ อุ๋ยเรียบร้อยแล้ว โอเค โอเค เออ ได้ยินเนอะ ครับผม ครับผม อันนี้ก็ขอบคุณอาจ๋ารย์ต้านพระครูสังฆรักษ์ สมบัติอภิรัมมณีโย เจริญปอน น้องเบลนะครับ ฟังอยู่เด้อ อ๋อ น้องเบล เปิ้นฟังอยู่เนาะ ชัดเจนก่อ น้องเบล ชัดเจนแล้ว แต่เจ๊านี่เสียงมันแตก แต่ตอนนี้เสียงดีแล้ว เออ นั่นก่ะ น้องเจเจแป๋งแล้ว เราเสียงแตกแต่กี้ เปิ้นว่าเขาเอาแก้ว เอาอันหยังมาตำไว้หิมมันน่ะ เออ มันสะท้อน ก็อย่าโทรไปสถานีละ เอ๊ะ ไปที่สถานี เดี๋ยวนี้ดีแล้วเนาะ ดีแล้วครับ โอ้ ดีแล้ว เสียง ขอบคุณ เต็มเลย ขอบคุณน้องเบลนักๆ เน่อ ครับ ไหว้สาครับ โอ้ สาธุ อันนี้ผู้สื่อข่าวเฮาเนาะ ขอบคุณน้องเบลตวย ขอบคุณตางพระครูสังฆรักษ์สมบัติเน่อ วสว 8 ฮู้เริงรับทราบนะ 29 วางพอดี ตอนนี้ขอเปลี่ยนไมค์กำ ไมค์เสี้ยง ถ่านไปอยู่โหลนึ่งอะ ครูบาเดชว่า ก็วันนี้ก็เป๋นวันตี้เฮาจะได้รวมน้ำจิตน้ำใจ๋กั๋นแหมกำ อุ้ย ตางปี้อ้ายไต้หัวเฮาก็จ้วยกั๋นแต๊ ยกกั๋นเข้าตี้เข้าตางเน่อ ญาติโยมตังหลาย เจริญปอน ไหว้สาเจ้า ตุ๊ลุง โอ้ เจ้า แม่จันติ๊บเนาะ โอ้ เกตการาม ไหว้สาตวยนะเจ้า เถิงบ้านละ เจ้า อยู่บ้านฝาง อ๋อ อยู่บ้านฝางเนาะ แม่จันติ๊บ เกตการาม เปิ้นถ่ายทอดนะ น้องเบี้ยวว่าได้ยินชัดเจนน่ะเนาะ เจ้า ฟังไปคืนนี้คืน โอ้โห เปิ้นฟ้อนเปิ้นรำไปติดก้อมติดกองม่วนเนาะ ตุ๊ปี้แก้วอู้ม่วน บ้านฝางเจ้า นะ ขอบคุณแม่นักๆ เน่อ อนุโมทนาตวยนะเจ้า โอ้ สาธุ สาธุ เจ้า อันนี้แม่จันติ๊บ ก็สวดมนต์ตั๋นได้แล้วเจ้า คืนนี้มีสวดมนต์ตั๋นตวยแม่ เริ่มตั้งแต่ 1 ทุ่มเป๋นต้นไป เจ้า เสร็จจาก ได้ฟังเปิ้นสวดมนต์ตั๋นเจ้า ไหว้อยู่บ้านหั้นนะแม่เน่อ เจ้า เกียมข้าวตอกดอกไม้ไหว้ไปตางหิ้งพระนะ พระสงฆ์ทั้งนั้น 29 รูป เปิ้นจะได้เจริญพระพุทธมนต์สวดมนต์ตั๋นนะ เจ้า ยินดีแม่เน่อ ยินดีแม่ เพราะฉะนั้นนี่ญาติโยมก็มากึ๊ด น้ำเผิ้งน้ำอ้อย มันจะมีถั่ว มีงา มีบ่าแควน โอ้ บ่าแควนนี่มันเกี่ยวกะ ฮะ โอ้ บ่าแควนนี่มันไปแถมอย่างนึ่งนี่ อันนั้นน่ะ กั้งกั๋นไปตางปู๊นน่ะ เพราะว่าดาบน้ำผีก็ว่าดาบน้ำเพ สุมาเน่อ ฮะ ก็มีถั่ว มีงา มีน้ำอ้อย น้ำตาล เนี่ย หลายอย่างเนาะ น้ำเผิ้งตวย วันนี้นะ ญาติโยม วันพูกนี้จองไว้เน่อ ใผใค่ได้ข้าวติ๊บนะ อี่แม่เจ็บแข้งเจ็บขา ปรารถนาขอกิ๋นแล้วก็หื้อมันหายจากพยาธิโรคาเนาะ ละอ่อนตี้พญาปึกนี่นะ ก็เอาไปกิ๋นนะ พญาหม้อเน่อ นะ พญาจะหม้อ แต่กะเนาะ ประกาศเน่อ ตุ๊ลุงแก้วว่าใผมานะ ปี้น้องบ้านเฮา ป้อแม่ปี้น้องหมู่บ้านเฮา อันตี้เฮาจะเอาแป๋งวัตถุดิบ แป๋งควักตี้ใส่ ตี้เข้ามัทธุปายาส ยังมีน้อยอยู่เนาะ เอามาเลย เฮ้ มันจะตัน เอาโฮมไฟหน่อยดีกะ ไปโฮมอยู่ ตันอยู่ ตันอยู่ ปี้น้องหมู่บ้านเฮาเน่อ ขอหื้อเอาใบต๋องกล้วยมาตวย เอามาแป๋งควักใส่เข้ามัทธุปายาสเน่อ แล้วก็จะแจกหื้อหมดนะโยมนะ ถ้าใผมาร่วมงานบุญในครั้งนี้นะ โดยไม่มีเงื่อนไขว่า ตุ๊ลุงแก้วว่า บ่ต้องปู๋จาก็ได้นะ ถ้าใผมาร่วมในงานค่ำคืนนี้นะ มาเอานะโยมเน่อ ข้าวมัทธุปายาสเป๋นข้าวกวนติ๊บนะ หายจากพยาธิโรคานะ ละอ่อนตี้มันพญาปึกนะ เอามากิ๋นแล้ว ปุตโตสัน เปิ้นว่าสมองโปร่งใสนี่ เอาแล้ว ต๋อนนี้เกือบจะเสร็จแล้วเน่อ ปี้อ้ายต๋ายหัวเฮา เปิ้นเอานั่งร้านออก ปุตโตหันว่าน้อยๆ อันน่ะแต๊ เฮาก็ว่ายังมานานแล้ว ปุตโตตุ๊ลุงยังมาผ่อบนนี้ จิ่มจิจิ่มจิต ต๋อนนี้จะแล้วแล้วเนาะ เจริญปอน เจ้า โยมอยู่ตางใด อยู่แจ้งหัวลินเวียงฝาง อ๋อ เจ้า แม่สีทอ แม่จันทร์ศรี เจ้า แม่จันทร์ศรี เจ้า แจ้งหัวลินจากเมืองฝางเนาะ โอ้ ตะกี้ปี้น้องเมืองฝางมาจัดหลายเน่อแม่เน่อ อยู่บ้านนี่ฟังม่วนม่วน เมตตาบารมีธรรมหลวงป้อเอาบ่ากอกมาตวย แม่จงดี เชื้อกันทาเขานี่ เอาของดีมาหื้อตวย เป๋นหยังก็บ่าไฟ เขียวหวานเนาะ ตุ๊ลุงเนาะ เขียวหวานตวย ขอบคุณ แม่ฟังชัดเจนดีก่อ โอ้ ตางฝางเปิ้นถ่ายทอดอยู่กะ เจ้า เปิ้นถ่ายทอด โอ้ เจ้า ต้องขอบคุณตุ๊ปี้เลิน ตะกี้ตุ๊ปี้เลินก็มาเนาะ ตุ๊ปี้เลินเปิ้นก็มาไหว้สาบารมีธรรมตุ๊ปี้เลินตวย ตะกี้ตุ๊ลุงก็มัวแต่กล่าวเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อ ต้านพระครูสุจิตตานุรักษ์เปิ้นมาก็บ่ได้ไปนมัสการไหว้สาเปิ้นสักกำ เอาไว้โอกาสหน้าเนาะ จึงจะไปมาหาสู่กั๋นนะ ขอบคุณแม่เน่อ แม่จันทร์ศรี แจ้งหัวลิน เมืองฝาง เมืองฝางก็มาจัดหลายเน่อ ศรัทธาญาติโยมตังหลาย หลายตี้หลายตาง ยังบ่เถิงบ้านเตื้อเน่อ เดี๋ยวนี้นะ ปุตโต บ่ใจ้ของใก้เมื่อใดโยม นั่งรถปอเจ็บแอว เออ เอา แม่แต้มแล้ว อันนี้เป๋นรายการเปิดสาย รอสัญญาณตางบนนั้นนะ พระคุณเจ้ากำลังเดินตาง เจริญปอน ครับ ไหว้สาครับ อ๋อ ป้อหนานพันธุ์แหละ ครับผม ป้อหนานพันธุ์ ผมมา เป๋นพระเอกอยู่พูดดีกว่า ฮะ ก็เป๋นพระเอกอยู่พูดกับบอกเนี่ย นะ บริหารเวลาเนาะ ครับผมเนี่ย นั่นกะ ก็อยู่ตางบ้านได้ยินถี่ก่อ ครับผม เขา 104 นี่นะ ได้ยิน อ๋อ 104 104 โอ้ กองถ่ายเปิ้นมาตั้งทัพอยู่นี่ตั้งเมื่อตะวาแล้วนะ ปี้หนานคำมูล ตุ๊ปี้หนุ่ม สามเณรตะวัน ปี้น้อยสมบูรณ์ สี่ท่านเนี่ยนะ ทีมงานของวัดฝายหินเนาะ ขอบคุณป้อ ครับ ไหว้สานะครับ เออ ขอบคุณป้อหนานพันธุ์ โอ้ ขอบคุณอี่แม่เน่อ อันนี้อี่แม่จันทร์คำนะฮะ ศรีอย่างนี้ ฮะ ศรีวิชัยวงศ์เนาะ แล้วก็นางสาวอิน ฮะ อินกฤษนะฮะ ศรีวิชัยวงศ์ นี่เปิ้นว่าขอร่วมก้าน้ำก้าไฟตุ๊ลุงกำนะ 40 บาท ยินดีนะแม่เน่อ ปี้ แม่อยู่บ้านไหน อ๋อ บ้านสาเจริญแหละ บ้านพระเดชพระคุณเจ้าคุณเนาะ เจ้าคุณวัดพระบาทตากผ้าได้ เออ นั่นกะ งั้นกะ เดี๋ยวฟังไปติ๊กๆ เน่อ นะ ฮะ ฮะ แม่นอะ เออ เออ อันนี้ตุ๊ลุงยอง แต่มาสลิดอู้เมือง เขาโทรมา ตุ๊ลุงยองยังเป๋นยองเนี่ย เป๋นอย่างนั้นปี้เนี่ย ขอบคุณเน่อ บางคนก็ย่ำเถิงบ้านเถิงจองเตื้อ มันระยะตางบ่ใจ้ใก้ ถ้าคนใจ๋บ่เถิงนะ ก็คงบ่มากั๋น ด้วยเมตต๋าบารมี ครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ ตุ๊ปี้นัดตวย ต้านพระครูบรรยงตวย แล้วก็ป้อหลวงบ้านเฮาตวย ป้อแก่ ป้อจ๋ารย์เฮาเนี่ยนะ ตางตุ๊ลุงทอนเขานี่ แต่เวลาว่าไปกิ๋นไปตานตางปู๊น ตุ๊ปี้นัดเปิ้นเป๋นครูสอนโน่ เปิ้นได้ไปก็ตุ๊ลุงทอนเนี่ยนำทีมไป ครูบาเดช ตุ๊ลุงวันเนี่ย ปากั๋นไปตางน้ำเพอะพะกายอะ น้องเจเจ ตุ๊ลุงยังมาหนาวหัวน่ะ ครับ ปิดพัดลมเหมือนกั๋นเนาะ โอ้ อี่แม่จะไปยกนะแม่เน่อ มันหนักนะ ป่อยเขา ป่อยเขา โอ้ ใจ๋เกินร้อยเนาะ จ้วยกั๋นไป เอา วัตถุมงคลก็จะได้เก็บเน่อ อ๋อ คุณนิวัฒน์ มังตา เอาของดีมาหื้อตุ๊ลุงก่ะ อ๋อ นี่ อ๋อ นี่แม่อะไรไม่รู้อะ ตุ๊ลุงไม่รู้จักชื่อ ชื่อปี้แซมพอแล้ว แซมสั้น แม่หวิน แม่หวิน อ๋อ แม่หลวงหวินกะ อ๋อ ป้อหลวงเล็ก ป้อหลวงเล็ก เออ ป้อหลวงเล็ก ของดีเนี่ยมาเอาเน่อ มาเอาของดีกำ มาในวัดนี่กำ ป้อหลวงเล็ก มาตี้ในวัดนี่กำ มา ว.15 นี่กำ เปิ้นรอเอาของดีหื้อ ขอบคุณเน่อ คุณนิวัฒน์ มังตานี่ เปิ้นเป๋นนักช่างภาพนะ มือหนึ่ง มาพร้อมๆ กับคุณอมรวิดีโอนะ อมรวิดีโอนี่ถ่ายภาพทั้งเคลื่อนไหว แล้วก็ทั้งนิ่งนะ แล้วก็ตังสายเวียงหนองล่องก็ตุ้มออดิโอ เออ บ่ใจ้จะใด ออดิโอมันเครื่องเสียง ตุ้มโฟโต้ หายเหลือน้องเจเจ ตุ้มโฟโต้นะ เอา มาเลย ศรัทธาญาติโยม ก่ำลังทยอยกั๋นมาเนาะ โอ้ ตะกี้นี่ม่วนอกม่วนใจ๋ เอา อินดู อินดูป้อแก่วัดเฮานะ เอายัง เอายังอะ ตุ๊ลุง บ่เดี๋ยวนี้เหมือนกับเอาป๋าออกจากอกนะ แน่ มันเป๋นจี้ดู ว่าด้วยจ้วยกั๋นนี่อ๋อ ดู ขนาดตุ๊ลุงมีงานวันพูก ตุ๊ลุงยังบ่ไปอะ นอนแหมคืนน่ะดู ฮะ เออ แน่นอนก่า ตุ๊ปี้แก้วว่า ก้าป้อแก่วัดเดินเข้าเดินออกเนี่ย ปวดยาวไปเถิงปากตางเจริญว่ะ โอ้ สักเดือนนี่ลดน้ำหนักจะดีอะ เออ น้องเจเจว่าประกาศเข้ากรรม เพราะก็ได้มันเป๋นอย่างเนาะ ขอ 1,000 ผ่านคลื่นของวัดฝายหิน เพราะว่าเปิ้นจะได้ไปตั้งกล้อง ตั้งมุมแหม 1 เถิง 6 เน่อ 1 เถิง 6 เปิ้นจะเข้ากรรมตี้ป่าเฮ้ว ปะกั๋นตี้ป่าเฮ้ว อันนี้ผลงานเพลงของธวัช เมืองเถิน ป่าเฮ้วสิรินี่แหละนะ ตี้ใก้บ้านตุ๊ลุง เอ้า เจริญปอน กราบไหว้สาตุ๊ลุง โยมอยู่ตางใด ตางใดอะ โรงพยาบาลล้านนา ฮะ เดี๋ยวก่อนเน่อ โรงพยาบาลล้านนา ลืมกั๋นเนี่ยละ แม่จันเพ็ญกะ หัวสะพานตุ๊ลุงอะ โอ้ แม่บุญพิน แม่บุญพินนะ โรงพยาบาลล้านนา แต่ว่าคืนก็ฟัง วันนี้ก็ฟังวันค่ำเนี่ย โอ้ คืนนี้โต้รุ่งว่ะ ปี้หนานณัฐวุฒิว่า ชัดเจนนะตุ๊ลุง บ่ซอกบ่แซกสักอย่างเนาะ ชัดเจนดีเนาะ ชัดเจน โอ้ ดีกะ สะพานบุญเน่อ หอมกิ๋นหอมตานหื้อแล้วนะ โอ้ เนี่ย ขอบคุณเน่อ อันนี้หัวสะพานบุญโดยแท้ ตางแม่บุญพิน อ่ำคด หรือว่าโรงพยาบาลล้านนา ก็ถ้ามีกิ๋นมีตังครั้งคราใดก็บ่ลืมกั๋นนะ คุณแม่บุญพินนี้ก็จิตอาสาอย่างนึ่งนะฮะ ดูแลคนป่วย บางครั้งบางทีก็คนป่วยดูแลหื้อ แม่บุญพินนี้เข้าถึงธรรม วันนั้นก็คุณแม่ อันนี้บ่ใจ้แม่ตวยนะ คุณโยมพร บ้านป่าเส้านะ เปิ้นก็โทรมานะ ตะกี้ปี้น้องมา เจริญปอน ไหว้สาเจ้า โยมอยู่ตางใด อ๋อ โยมอยู่สันทรายเจ้า ปี้น้องสันทรายเนาะ ตะกี้มาก่อ เจ้า บ่ได้มาเจ้า อ๋อ อยู่ตางบ้านฟัง เสียดาย บ่ได้อยู่ตางบ้านฟัง ม่วนดี เออ ม่วนตุ๊ลุงแก้วเตศน์ แต่เปิ้นบ่อยากเตศน์นะ โอ้ย เออ อย่ามาใค่ไปหัน จั่งฟ้อนหันทุกอย่างนั่นแหละ เออ ก็เปิ้นถ่ายทอดด้วยทั้งภาพทั้งเสียงจากฝายหิน เจ้า หันอยู่เนาะ เจ้า 104 เออ ก็ฟัง 104 เจ้า เออ น่าฟัง 104 นะ เจ้า จะไปถ่ายทอดเสียงแถมหลายตี้อยู่นะ ขอบคุณตวยเน่อ โอ้ ขอบคุณเน่อ ขอบคุณ ขอบคุณ เจ้า สาธุ นี้ก็ด้วยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นได้มีจิตสาธารณะ จิตอาสา ก็ได้เอาอินดูอี่แม่เขาตี้อยู่ตางบ้านตางจอง ได้มาฮู้มาหัน เปิ้นก็นำก๋องทัพก๋องถ่าย แล้วอาจารย์ท่านพระครูอภิวัฒน์ก็นิมนต์เปิ้นนะ เปิ้นยังบ่มานะ เพราะบ่ใจ้หยัง ต้องเฝ้าเครื่องอยู่ตี้วัด กั๋วมันจะดับ เหมือนกับหลวงหนานน่ะนะ เหมือนกับหลวงหนานครับ ประกาศ ประกาศ ปี้อ้ายไตหัวเฮาขอแรงหน้อยเน่อ ตี้ปี้แซมเปิ้นบอกว่า จะได้เก็บราชวัตรนี่นะ เข้าตี้เข้าตาง ฮะ ได้ ก็ปี้อ้ายไตหัวเฮาเน่อ น้องนุ่งสูงซอง ขอเบอร์โทร เออ บ่ใจ้ มันกั้งอยู่ บ่ใจ้หยัง ขออันจ้วยกั๋นเก็บราชวัตรตวยตุ๊ปี้แซมกำนะ เจ้า เออ ใจ้ ใจ้ แม่มีหยัง อ๋อ เอาไว้บนนี้ก็ได้แม่ เออ แต่กะ แม่ครูไปฟังไปไหนเน่อ เออ ก็ขอบคุณเน่อ กับปี้กับน้องศรัทธา ญาติโยมนักศีลนักบุญ จะได้โทรหา แล้วก็อัน มีอันนี่ เดี๋ยวตุ๊ลุงก็โนเขียนเบอร์โทร ขอบคุณนะแม่เน่อ มีหยังก็ ว.2 ว.8 มา อ๋อ ตุ๊ลุงทอนกั๋วปี้น้องลืม เปิ้นก็บอกตุ๊ลุงว่าวันพรุ่งนี้จะมีก๋านทำบุญตักบาตรตวยเน่อปี้น้องเน่อ พระสงฆ์องค์เณรนี่ก็ยังไปไหนเตื้อนะ ทีมงานของตุ๊ปี้แซมเขานี่เปิ้นก็ยังจะนอนอยู่ ตุ๊ลุงก็นอนแถมคืนนึ่ง ก็ขอหื้อมาทำบุญตักบาตร เฮาจะได้ทำบุญเนี่ย